가볍게 쓸 수 있는 청소기 원룸 청소의 끝판왕. 가벼운 사용감. 누구나 반하게 되는 아이템 하나 소개해드릴게요. 바로 클레파 가벼운 미니 무선 청소기예요. 이 청소기 하나면 작은 공간도 완벽하게 쓱쓱 청소 가능하답니다. 가장 마음에 들었던 점은 바로 그 가벼움이에요. 손목에 부담 없이 한 손으로 들고 사용해도 될 만큼 가볍고 무선이라 자유롭게 이동하며 청소할 수 있어요. 특히 다용도 툴이 포함되어 있어서 차량 내부나 틈새 청소까지도 문제 없더라고요. 흡입력이 생각보다 강해서 미세먼지나 머리카락까지 깔끔하게 처리해줘서 너무 편했어요. 덕분에 2배로 행복해졌어요.